소환사의 협곡에 오신 것을 환영합니다. 미니언 생성까지 30초 남았습니다. 미니언들이 상승되었습니다. 영감을 지키고 파란팀 너블킬 파란팀 너블킬 파란팀 너블킬 파란팀 너블킬 파란팀 너블킬 파란히 타임 빛이 꺼졌다 이 기술은 날 두려워하라 제압되었습니다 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 제압 whites 제압되었습니다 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 학살 중입니다 파랑팀의 포탑이 파괴되었습니다 제압되었습니다 파랑팀의 포탑이 파괴되었습니다 파랑팀의 포탑을 달리었습니다 으로 만들었죠 파랑팀의 포탑은 털어리습니다 파랑팀의 포탑은 터뜨려 있습니다 파랑팀의 포탑은 터뜨려 있습니다 파랑팀의 포탑은 터뜨려 있습니다 빛의 분노를 뺏라 그는 스마트 기술을 고려합니다. 하나, 둘, 셋! 이케다. 후지, 가 그려왓. 빨간 팀. 더블 스킬을 시켰다. 학살중입니다. 정말 최고의... 자 맞다! 넘어가자! 밤에 쳐 날뛰고 있습니다. 인내하라! 그러나... 악당함! 앞으로도 더 perilous이 되셨던 예은 상황입니다. 저의 막상의 마음을 보내고 있습니다. 저의 막상의 마음이 바뀌고 있습니다. 나는 자고를 받으셨어요. 그는 하나야. 이 시각 세계였습니다. 뇌스팔 빨강팀의 포탑이 파괴되었습니다 제 앞에 였습니다 파랑팀의 포탑이 파괴되었습니다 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 desteki review 음... 불꽃을 퍼뜨려주마! 빛으로 구원을 얻어라! 다음 영상에서 만나요. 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 빨강 팀의 포탑이 파괴되었습니다. 빨강 팀의 포탑이 파괴되었습니다. 도저히 막을 수 없습니다. 빨강 팀의 포탑이 파괴되었습니다. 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 감사합니다.